హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు బొగిరెడ్డి జ్యూసెస్ ఛానల్. సో ఈ వీడియో ఇది జస్ట్ పార్ట్ 2 అని కాదు, ఊరికి నేను పెట్టాను పార్ట్ 2 అని. అది ఏంటంటే మాకు ఉడుములు అవి వస్తున్నాయి, కనిపించదుకోండి అక్కడ ఒక ఉరుము వచ్చి వెళ్ళిపోయింది ఉరుము. సో అందుకని ఒక 5 minutes వీడియో అనుకుంటూ తీస్తున్నాను. సో చూస్తున్నారు కదా, ఇక్కడ నుంచి అన్నమాట కనిపిస్తుంది, రోడ్డు కనిపిస్తుంది ఇక్కడ నుంచి. అయితే చూడండి, ఇక్కడ మీకు రోడ్ అది కనిపిస్తుంది, ఎట్లా ఉంది వెళ్ళడాలు అవి. నెక్స్ట్ ఇదిగోండి, ఇప్పుడు మీకు స్ట్రైట్గా రోడ్ కనిపిస్తుంది. ఊరికి మొత్తం ఎలాగ నార్మల్గా ఎలా తిప్పి చూడడం అది మీకు చేస్తున్నాను. మీకు సన్సెట్ వ్యూలో చూపించడానికి చెరువు ఇదిగోండి, ఇస్తుంది చెరువు వెనకాలే. సో ఈ వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్ and don't forget to subscribe Bogireddy Juices channel. And how is this video? Tell in the comment section below. Thank you for watching.